హాయ్ ఫ్రెండ్స్, చాలా రోజుల తర్వాత అండి ఈ వాతావరణం ఇలా చల్లగా ఉంది. అసలు చూసారా వాతావరణం ఎంత బాగుందో. ఇక మామిడి చెట్లు కాయలు తెగ రాలుతున్నాయండి. మరి మా ఎదురు చెట్టు చూడండి, గుత్తులు గుత్తులు కాసేసినాయి. ఎంత బాగుంటాయో ఫ్రెండ్స్. ఆ ఆంటీ ఇస్తుంటారు మాకు అప్పుడప్పుడు. చాలా బాగుంటాయి ఫ్రెండ్స్ ఆ కాయలు అయితేనే, భలే ఉంటాయి తీయగా. మా చెట్టు నుంచి కూడా కాయలు రాలేయండో. ఇగో ఇవేమో పచ్చడి కాయలు అనమాట, అవేమో రసాలు. భలే ఉన్నాయి ఫ్రెండ్స్.